ఒంటరిగా ఉన్నాననే బాధ లేదు, కానీ ఎందుకు పరిచయం అవుతారో తెలియదు. కొందరు ఎందుకు విడిచిపోతారో కూడా తెలియదు. మళ్ళీ నా జీవితంలోకి రావద్దు ప్లీజ్. ఏరి కోరి ఎంచుకుందా నా మది, ఎప్పటికైనా ఏకాకిని చేసే జతని. ఏరి కోరి పంచిందా తన ప్రేమ ప్రీతిని, తనకెప్పటికీ తిరిగి పంచలేని నీటి బుడగని. ఏరి కోరి ఎన్నటికీ మదిన చెదిరిపోని ఒంటరితనాన్ని. కొని తెచ్చుకుందా ఎందరున్న గనుడివి నీవే మాత్రమేనని. ఒంటరితనం అనేది శాపం కాదు, బలహీనత అసలే కాదు, అది వారి యొక్క బలం. నాకు ఒంటరితనం అంటే చాలా ఇష్టం, ఎందుకంటే అప్పుడు అబద్ధాలు చెప్పవలసిన అవసరం ఉండదు, నటించవలసిన నరకం ఉండదు. మనం మనలాగా పూర్తి స్వేచ్ఛగా ఉండవచ్చు. ఒంటరితనం అలవాటైతే వెలితి పెద్దగా నిన్ను బాధించదు. జీవితం చాలా నేర్పిస్తుంది, ఒంటరితనం ఇంకా ఎక్కువ నేర్పిస్తుంది. ఒంటరితనం ఓదార్పు ఇవ్వకపోవచ్చు, కానీ ఓడిపోనివ్వదు. ఒంటరితనం బాధ కలిగించవచ్చు, కానీ అదే ఒంటరితనమే ధైర్యం కూడా నేర్పిస్తుంది. పంచుకోవడానికి పక్కన 100 మంది ఉన్నా నువ్వు లేని వెలితి నేను ఒంటరి అని గుర్తు చేస్తుంది. ఆశలు అందాలం ఎక్కుతుంటే వాస్తవం నేలకి ఒరిగింది. ఆశపడిన ప్రతిసారి ఆవేదనే ఆ మనసుకి చివరి దిక్కయ్యింది. ఒంటరి ఓడిపోలేదు, ఓడిపోతానని తెలిసి ఒంటరి అయ్యాను. ఎంత గాలించినా నాలో నేను దొరకడం లేదు. నాకు నేను మనసు మౌనరాగం నేర్చుకుంటూ జ్ఞాపకం ఒంటరితనం మోసుకుంటూ దూరం చేస్తున్నాయి. నన్ను నా కోసం నేను ఎంత అరచినా నాకు నేను వినబడనంతగా, నాలోని నేను ఎంత వెతికినా నాకు నేను కనబడనంతగా ఒంటరి అయ్యాను. ఈ వీడియో పూర్తిగా నచ్చితేనే లైక్ చేయండి, షేర్ చేయండి, ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.